మేడ్చల్ మల్కాజ్గిరి జిల్లా నాచారంలోని షాహీ ఎక్స్పోర్ట్స్ ముందు ఆ కంపెనీ కార్మికులు ఆందోళనకు దిగారు. గత కొన్నేళ్లుగా పనిచేస్తున్నా తమకు జీతాలు పెంచాలని డిమాండ్ చేస్తూ కంపెనీ ముందు బైఠాయించారు కార్మికులు. కంపెనీ యాజమాన్యం తమతో వెట్టి చాకరీ చేయిస్తోందని, జీతాలు పెంచడంలో మాత్రం నిర్లక్ష్యం వహిస్తోందని కార్మికులు మండిపడ్డారు. చాలని జీతాలతో తమ జీవితాలను వెళ్లదీస్తున్నామని, ఇచ్చే కొద్దిపాటి జీతంలో కూడా కోతలు పెడుతున్నారని ఆవేదన వ్యక్తం చేశారు. షాహీ ఎక్స్పోర్ట్ యాజమాన్యం శ్రమ దోపిడీకి పాల్పడుతోందని ధ్వజమెత్తారు. ఇప్పటికైనా యాజమాన్యం స్పందించి జీతాలు పెంచాలని, లేదంటే ఆందోళన విరమించేది లేదని కార్మికులు భీష్మించుకున్నారు.